約翰个經書第5章第1節到47節。 過後，有耶戶底人个大日子个時節，耶穌就去耶路撒冷个地方。在耶路撒冷邊，近一隻門樓，厥名安到綿羊个門樓，有一隻井。該隻井係用伊伯拉尼話就喊到伯得斯達井。近該井邊有五隻尞涼个位所，有恁多發病个人，明明等在該尞廳邊，有瞨目个人，有跛腳个人，佮有虯核个人。該兜人會該位明明等愛等該井个水舀。該兜人相信，上帝个天使有一時期會下來該井肚，所以係講該井个水開舀仔，麼人先入去該井肚仔，攏總厥病都會好。在該位有一隻人，佢38年發病仔。該之時，耶穌看到該隻人在該位明等。耶穌知該隻人發病恁久仔，耶穌就問佢： 「若病愛好無？」 過後，該隻發病个人就應： 「先生，無人愛揇𠊎去該井邊，係講厥水開舀仔，𠊎吂到該位，就有別人先入去該井肚仔。」 耶穌就反對佢講： 「你䟘起來，擎若席，過仔行去。」 當場該隻人就好仔，佢擎厥席過仔盡行。該事情發生出在耶戶底人个休息日，因為該日休息日个日子，該兜耶戶底教个阿頭就恁樣話該隻人分耶穌醫好仔： 「今晡日就係耶戶底人个休息日，你毋做得擎若席。」 但係該隻人就應： 「該隻醫好𠊎个人喊仔，佢喊𠊎擎吾席，過仔喊𠊎行。」 該兜人就反問： 「哪隻人喊你擎席，佮喊你行仔？」 但係該隻人毋識係麼人醫好佢仔，因為佢無看到耶穌在該鬧鬧人邊。過後，耶穌遇到該隻人在耶戶底最大个教堂項，佮對佢講： 「今下你好仔，毋做得還做罪仔，就係像恁樣，你毋會頂到過忝个苦衷。」 該隻人就出去，過仔講分該兜耶戶底人个阿頭知，就係耶穌醫好佢仔。該兜耶戶底人就開始尋辦法愛欺負耶穌，因為耶穌醫好人也是做成事在耶戶底人个休息日，但係耶穌應該兜耶戶底人： 「吾阿爸上帝到今下還盡做，𠊎定著也愛做。」 就係因為這原因，該兜耶戶底人个阿頭背死愛殺死耶穌，因為耶穌毋係淨反對到耶戶底人个休息日，但係因為佢兜儕也聽到耶穌講，上帝就係厥爸，意思到耶穌就比像佢自家就係像上帝一樣。過後，耶穌反對佢兜儕講： 「𠊎講你知，𠊎就係阿爸上帝个細人，毋曉做照𠊎自家愛个，但係𠊎做照𠊎看阿爸上帝做个。因為阿爸上帝做麼个，𠊎這細人也跈佢做麼个。𠊎會恁樣講，因為阿爸上帝恁惜𠊎這細人。阿爸上帝分𠊎看攏總佢做出个，連別樣過大型个事情，佢會分𠊎看，所以你會變恁服。因為像阿爸上帝搣死忒个人翻生起來，也係像恁樣，𠊎，阿爸上帝个細人，搣每隻𠊎跍个人還生起來。阿爸上帝無盼人，因為攏總盼人个權，阿爸上帝交下分𠊎个。所以，攏總人愛敬重𠊎，阿爸上帝个細人，像敬重阿爸上帝一樣。麼人無敬重𠊎，就係無敬重著阿爸上帝派𠊎來个。𠊎講你知，真實麼人有聽𠊎講个話，佮相信派𠊎來个上帝，佢會得著永久个生命，過仔毋會頂著罰，因為佢有出打死人个位仔，過仔入永久个新生命。真實𠊎講你知，厥時間會到，過仔今下厥時間都到了。該兜人就係像死忒个人仔，會聽著𠊎講个話，就係上帝个細人講个話。該兜人愛聽佮做出像𠊎講个，佢會生。像吾阿爸上帝曉分人家生，𠊎也曉分人家生。因為吾阿爸上帝有交下這權力分𠊎个。佢也有交下分𠊎權，曉判人，因為𠊎就係上帝派來个人。你毋使奇怪這事情，因為厥時間會到，攏總死忒个人會聽著吾聲，佮會翻生起來打厥地邊。做壞事个人會頂著罰，但係做好事个人會得著永久个生命。𠊎自家毋曉仰般，𠊎判人照上帝講𠊎知个，所以𠊎判人个時節，𠊎恁公平，因為毋係照𠊎自家愛个，但係照上帝愛个，就係派𠊎來个上帝。係𠊎自家做證明，講𠊎自家，定著𠊎講出个話毋曉拿來相信。但係，係阿爸上帝做證明講著𠊎，𠊎曉知該上帝講个話係恁著。你兜儕有派人仔去問Yohanes，Yohanes也有講分你兜儕知个。過仔佢講出个話講著𠊎个係恁著。其實𠊎毋使要別人做證明講知𠊎係係麼人，但係𠊎講出這事情，愛你兜儕記得Yohanes識講過个話，所以你兜儕曉相信佮得著救。Yohanes講分你兜儕知个話，像火燈照亮你兜儕，暫時曉搣你兜歡喜。但係，這𠊎愛講分你兜儕知个，過重要比Yohanes講你兜知个，就係講著阿爸上帝喊𠊎做个成事。這成事，阿爸上帝交下分𠊎做，因為愛分你兜儕知，就係阿爸上帝派𠊎來个。佢派𠊎來个，有做證明講知个𠊎係係麼人。你兜儕毋識聽著厥聲，過仔厥面仰般你兜也毋識看過。佢講出个話毋曉長久在若心肚，因為你毋相信𠊎就係佢派來个人。你兜恬學經書，因為你兜愐著，該經書項曉得著永久个生命。翻落經書項有講知𠊎係麼人，但係你兜毋愛來尋𠊎得該永久个生命。𠊎毋使人敬重，但係𠊎知你兜人仰般，你兜个心毋會惜上帝。𠊎上帝派來个人，𠊎來用上帝个名，你兜都毋會接受𠊎。但係，係別人來用佢自家个大名聲，你兜都愛接受佢。仰般你兜曉相信𠊎，係講你兜恁願分人家敬重，毋會分上帝敬重。你兜儕毋好愐著𠊎會在阿爸上帝个面前，緊講你兜儕做出个壞事。會講你兜儕做出个壞事个，就係摩西，你恁希望會救你个。係你兜相信摩西，你兜定著也相信𠊎，因為摩西寫个事就係講著𠊎个。係講，對該摩西寫个事講著𠊎个，你兜毋會相信，仰般你曉相信對𠊎講个話呢？